Hey Juliet, I think you're fine. You really blow my mind. Pussycat, la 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 la. 방금 그 음악. 짱구는 그 소리야. 캐롤 아니에요? 드림팀 말에 나온 거. 싫은데! 아, 같아. Two, one. 그 뒤에 멜로디. 나를 자꾸! 여보, 이러지 마세요. 디디디디디디디디디디 보이지? 나를 자꾸! 어제부터. 여보! 왜 이래? 이러지 마세요, 내가. 이러지 마세요. 안 돼요! 싫어요! 선생님한테 한다고. 우와! 안녕 엔진은 아이스. 나는 소리 하지 말고. 나는 안 되지. 죄송해요. 때려 너무한 거라서. 알겠습니다. 내 사랑. 나와! 뭐죠? 하나라는 마지막 예, 마지막 있습니다. 그건 노래 가사가 그렇잖아요. 예. 그렇죠. 우리는 하나가 될 거니까요. 앞으로도 많이 사랑해 주실 수 있습니다. 이진이상. 이진이상. 제일 못 일어납니다. 민호군이 뭐랄까요, 되게 요즘에 피곤한 연습과 또 많은 스케줄로 인해서 네. 많이 피곤해서 아니요, 아침에 제가 말하겠습니다. 아침 짤만. 확실하네요. 예. 네, 그렇습니다. 자, 이거 어떻게 된 거죠? 너 어떻게 된 거야, 누구야? 네, 결론이 났네요. 샤이니는 다 가장 남자. 가장 남자다운 멤버를 하나, 둘, 셋, 예! 팀이 남자답지? 외모가 진짜. 남자지, 남자. 남자가. 오토코다. 아마리 리오 아리마세. 장난이고, 제가 제일 저희 팀에서 막내인데 무대 할 때 보면은 저 표정. I just want you to know.